శరీరంలో చెడు కొలెస్ట్రాల్ పెరగటం గుండె ఆరోగ్యానికి హానికరం. సాధారణంగా అందరూ చెప్పే మాటలు ఇవి. అయితే చెడు కొలెస్ట్రాల్ లాగానే ట్రైగ్లిజరైడ్లు కూడా గుండెకి ప్రాణాంతకమని మీకు తెలుసా? ట్రైగ్లిజరైడ్లు చెడు కొలెస్ట్రాల్ రెండు రక్తంలో ఉండే కొవ్వు రకాలు. ఇవి గుండె జబ్బుల ప్రమాదాన్ని పెంచుతాయి. ట్రైగ్లిజరైడ్లు కొలెస్ట్రాల్ కారణాలని రవాణా చేస్తుంది. శరీరంలో వాటి పరిమాణం పెరిగినప్పుడు గుండెపోటు లేదా స్ట్రోక్ వచ్చే ప్రమాదం ఉంది. అసలు ట్రైగ్లిజరైడ్స్ అంటే ఏంటి? ట్రైగ్లిజరైడ్లు అనేవి మన రక్తంలో కనిపించే ఒక రకమైన కొవ్వు. మనం ఆహారం తిన్నప్పుడు శరీరం అదనపు క్యాలరీలని ట్రైగ్లిజరైడ్లుగా మార్చి కొవ్వు కణాలలో నిల్వ చేస్తుంది. తర్వాత శరీరం ఈ కొవ్వుని నిల్వల్ని శక్తి కోసం ఉపయోగిస్తుంది. కానీ ట్రైగ్లిజరైడ్ల స్థాయి చాలా ఎక్కువగా ఉన్నప్పుడు అది ఆరోగ్యానికి, ముఖ్యంగా గుండెకి ప్రమాదకరంగా మారుతుంది. ట్రైగ్లిజరైడ్స్ పెరగటానికి అనేక కారణాలు ఉన్నాయి. ప్రధాన కారణం క్యాలరీలు అధికంగా ఉండే ఆహారం, ముఖ్యంగా కొవ్వు, చక్కెర అధికంగా ఉండే ఆహారం, జంక్ ఫుడ్, తీపి పానీయాలు, అధికంగా ఆల్కహాల్ తీసుకోవటం వల్ల ట్రైగ్లిజరైడ్లు వేగంగా పెరుగుతాయి. దీంతో పాటు ఊబకాయం, శారీరక శ్రమ లేకపోవటం, ధూమపానం, మధుమేహం, థైరాయిడ్ రుగ్మతలు కూడా వీటి స్థాయిల్ని పెంచుతాయి. వీటికి తోడు కిడ్నీ సమస్యలు కూడా రక్తంలో ట్రైగ్లిజరైడ్ స్థాయిల్ని పెంచుతాయి. అలాగే మరొక ప్రధాన కారణం జన్యుపరమైన సంబంధం కావచ్చు. ఇంతకీ ట్రైగ్లిజరైడ్లు సాధారణ స్థాయి ఎలా ఉండాలి? ట్రైగ్లిజరైడ్ సాధారణ స్థాయిల పరిధిని తెలుసుకోవటం కూడా ముఖ్యమే. సాధారణంగా రక్తంలో ట్రైగ్లిజరైడ్ల స్థాయి డెసిలీటర్కి 150 మిల్లీగ్రాముల కంటే తక్కువగా ఉండాలి. ఈ స్థాయి 150 నుంచి 200 మధ్య ఉంటే దాన్ని ఎడ్జ్గా భావిస్తారు. 200 నుంచి 500 మధ్య ఉంటే దాన్ని అధికంగా భావిస్తారు. 500 దాటితే పరిస్థితి తీవ్రమైనట్టే. ఒక వ్యక్తి ట్రైగ్లిజరైడ్ స్థాయి 500 దాటితే అది అనేక సమస్యల్ని కలిగిస్తుంది. వెంటనే వైద్యుడిని సంప్రదించడం అవసరం. అధిక ట్రైగ్లిజరైడ్లు ఉంటే ఏం జరుగుతుందో ఇప్పుడు చూద్దాం. అధిక స్థాయిలో ట్రైగ్లిజరైడ్లు గుండెకి చాలా హానికరం. ఇది ధమనులలో కొవ్వు పేరుకుపోయే ప్రక్రియని వేగవంతం చేస్తుంది. దీంతో ధమనుల రక్త సరఫరా వేగం తగ్గిపోతుంది. గుండెపోటు లేదా స్ట్రోక్ వస్తాయి. మరి ఈ ట్రైగ్లిజరైడ్లని ఎలా తగ్గించుకోవచ్చు? ట్రైగ్లిజరైడ్లని తగ్గించడానికి మొదటి అడుగు లైఫ్ స్టైల్ మార్చుకోవటమే. సమతుల్య ఆహారం తీసుకోవాలి. తక్కువ కొవ్వులు ఉండే పదార్థాలు తినాలి. ఆహారంలో ఆకుపచ్చ కూరగాయలు, పండ్లు, తృణధాన్యాలకు అధిక ప్రాధాన్యం ఇవ్వాలి. వేయించిన ఆహారాలు, చక్కెర పానీయాలు, ఆల్కహాల్కి దూరంగా ఉండాలి. అలాగే క్రమం తప్పకుండా వ్యాయామం చేయడం చాలా అవసరం. వారానికి కనీసం 150 నిమిషాల పాటు చురుకైన నడక, సైక్లింగ్ లేదా ఈత ఉండాలి. బరువు నియంత్రించుకోవటం ఒక ముఖ్యమైన దశ. శరీర బరువుని కేవలం 5 నుంచి 10% తగ్గించడం వల్ల ట్రైగ్లిజరైడ్ స్థాయిలు గణనీయంగా తగ్గుతాయి. జీవనశైలిలో మార్పులు ఉన్నప్పటికీ ట్రైగ్లిజరైడ్ల స్థాయి సాధారణ స్థితికి రాకపోతే వైద్యుడి సలహా మేరకు మందులు కూడా తీసుకోవచ్చు. మొత్తం మీద శరీరంలో ట్రైగ్లిజరైడ్ల స్థాయిని సమతుల్యంగా ఉంచడం గుండె ఆరోగ్యానికి చాలా ముఖ్యం. సకాలంలో పరీక్షలు చేయించుకోవటం, సరైన ఆహారం తీసుకోవటం, ఆరోగ్యకరమైన జీవనశైలి గడపటం వల్లే ఈ ప్రమాదాన్ని తగ్గించవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.